林神、舍詐神、水神、火神、地神、風神、土神、山神、石神、宮殿神等皆來集會時，觀世音菩薩會眾微放神通光明照耀十方剎土其至心天大千世界。
天公龍公諸眾神共計寫真同江河大海地為山。山土沙黑沙夜雞大東呀月諸火星受之光計舍報現於是總持宏菩薩見此稀有之相。曾有者從在起叉手氣掌以計問課如此神通之上是誰所放以計問曰：誰於今也成正果普放如是大光明十方七土計見識心天世界亦復現，誰於今日得自在，遠放稀有大神力，無邊無可計震動，龍神宮殿釋報案，今此地中含有義。波叉因緣是誰呢？為何菩薩大聖物？為分摩天諸士等，為願師尊提慈悲，說這神通所有以佛告總持宏菩薩言：善男子與等當知，今此會中有一菩薩摩訶薩，名曰觀世音自在，從無量劫來成就大慈大悲，善能收集無量陀羅尼們，為欲安樂諸眾生故，密放如是大神通力佛，說是於一日是觀世音菩薩，整理衣服向父協掌白佛言：世尊，我有大悲心陀羅尼咒經德，欲說為諸眾生得安樂故，除一切病故得，壽命故得，苦擾故滅，除一切惡業重罪故離障難故增長一切百法諸功德故成就一切諸善根故，諸無畏故初能滿足一切諸希求故，為願師尊慈愛聽許佛言：善男子與大慈悲安樂眾生，神咒檢證是事宜應速說，如來隨喜諸佛，亦現觀世音菩薩從白佛言：世尊，過去無量億劫有佛出世，名曰清光宏正主如來彼佛，世尊念念我故，假為一切諸眾生故，廣大圓滿無礙大悲心陀羅尼，以金色手摩訶定常作如是言：善男子，切切心咒普為未來惡世一切眾生作他利樂，於是時此住初地依聞此咒故，求第八地歡喜故，即發誓言曰：我當來堪能利益安樂一切眾生者，令我這是身身千手千眼具足法事，願以應是身上千手千眼悉皆具足。大地六種震動，十方千佛法放光明，咒咗我身卡照十方無邊世界。以後無與無量菩薩無量會中從根得聞
親承受持，是陀羅尼無生歡喜踴躍無量。得抽如無數億劫，未世生死同時以來常所誦持，未曾揮望由此咒故。決行在乎千年法化生故受胎藏此身，若有比丘、比丘尼、優婆塞，童男童女有從持者，於諸眾生起慈悲心，先當從我吧如是願。南無大悲觀世音菩提若在一切法，大悲觀世音願我做大智慧安。南無大悲觀世音願我速度一切眾。南無大悲觀世音願我做得善方便。南無大悲觀世音願我速成般若說。南無大悲觀世音願我做得如苦海。南無大悲觀世音願我速得計定道。南無大悲觀世音願我早登涅槃山。南無願我速會無畏舍。南無大悲觀世音早同化勝山。我若向刀山，刀山自摧之；我若向火湯，火湯自消滅；我若向地獄，地獄自枯竭；我若向餓鬼，餓鬼自飽滿；我若向修羅，我心自跳伏；我若向畜生，自得大智慧。法是欲以至心稱念我之名字，亦應盡念我本師阿彌陀如來。從此陀羅尼神咒依所誦每古遍除滅身中百千萬億劫生死重罪。觀世音菩薩佛白佛現世尊，人天眾持大悲障具者，臨命終時十方諸苦計來，受手欲生何等苦土隨緣計得往生。佛現世尊，若諸眾生眾持大悲神咒多三惡道者，我誓不成正覺。神咒者若報生諸苦國者，我誓不成正覺。從持大悲神咒者若獲得無量三昧辯才者，我誓不成正覺。大悲神咒者於現在生中一切所求若報果，誰者不得為大悲心陀羅尼耶？為隨報善，隨波之成。若諸女人艷賤女身，欲成男子身，眾持大悲陀羅尼僧具，若報轉女身成男子身者，我誓不成正覺。而心者必報果，誰也若諸眾生侵損常住飲食財物，千夫出世不通懺悔，眾懺亦不除滅，兼誦大悲神咒，即得除滅。若侵損食用常住飲食財物，要對是方施侵者，言此除滅兼
嚴重大悲陀羅尼是十方是即來為作證明。罪障世界消滅一切涉惡污業，幫人幫法破災破戒破塔為指頭，增其末無情犯下如是得，一切惡業重除世界滅盡。宇宙生義者乃至小罪輕而亦不得滅，何況重罪雖報，即滅重罪又能願作菩提之因佛法。佛言是盡若諸人天從此大悲心咒者，是五種善生不受，是五種惡事也其惡事者，依者不令其飢餓困苦，使疑者不為加禁障，初使心者不為潤加受對使，不為君臣上殺使護者，不為豺狼惡獸殘害使怒者，不為毒蛇炎缺所中使，不為水火焚漂使拔者，不為毒藥所中使矯者，不為蠱毒害使攝者，不為狂亂失念使，不為山樹崖岸墜落使殺義者，不為惡人淹沒使十心者，不為邪神惡鬼得便使是者，不為惡病纏身使殺護者，非分自害使眾此大悲神咒者，不比如是十五種惡使也得十五種善生者，所生之處上逢善王義者，上生善國，上者好事事者，上逢善有護者，善根上得具足六者，道生順所持者，不犯禁戒不者，所入捐所因而和順矯者，之具財色上得豐足，行達他人恭敬付之十二者，所有財寶無他劫奪十餘者，業欲所求計色清水，心者龍天善散行常用為上士者，知處見父聞法十五者，所聞正法護甚深而若有眾前大悲心陀羅尼者，得如是等十五種善生也，依齊天人應常從邪魔生系台。誓應菩薩說是語意於眾會前，合掌正處於諸眾生，起大悲心開顏含笑者，說如是廣大圓滿無礙大悲心大陀羅尼，神妙將居陀羅尼喐，南無荷那達那多那耶耶婆盧基帝娑婆那耶菩提薩埵婆耶摩訶薩埵婆耶摩訶迦盧尼迦耶安沙芬那法耶蘇丹羅丹舍南摩悉吉利多伊摩阿利耶婆盧基帝斯庫那靈婆婆南摩kiến chế hê lê ma ha vần có sa mê sa bồ ho đa đầu su phẳng o sơ yu sa bồ sa to na mô bồ sát to mô ba ta hô ta chi thổ an a bồ lô hê lô kế tây kia lô tây y hê lê ma hô thầy sát to sát bồ mô la hê mô hê lê
婆摩诃悉陀耶娑婆诃悉陀如意是佛那耶娑婆羅那見切娑婆摩那羅那娑婆阿摩祇耶娑婆訶娑婆摩訶悉陀耶娑婆遮基那阿悉陀耶娑婆波陀摩揭悉陀耶娑婆那那見切佛伽那耶娑婆摩婆利勝娑婆南無那怛那多那耶耶南無阿利耶婆盧基帝娑伐那耶娑婆安息定多聞多那巴多耶娑婆觀世音菩薩說此咒語大地真變真動天雨爆發繽紛40方諸佛悉皆歡喜天魔外道恐怖無數一切眾會皆獲果證換果華德斯羅含果華德阿羅含果華德阿羅漢果者華德一地二地三地四地五地乃至十地者無量眾生發菩提心如是大梵天王從座而起整理依課協掌恭敬菩薩現前在大士我從世來經無量富會聞種種法種種陀羅尼未曾聞說如此無礙大悲心大陀羅尼神妙將具為若大士為我說此陀羅尼形貌狀相大眾緣樂欲聞觀世音菩薩高梵王言語為方便利益一切眾生故作如是聞語今善聽與等略說小義觀世音菩薩言大慈悲心是平等心是無為心是無染着心是恭敬心是比下心是無雜亂心是無見取心是菩提心是當知如是等心即是陀羅尼相貌與當依此而修行之大梵王言我得大眾見此識此陀羅尼相貌波減望沙觀世音現若善男子善女人眾邪此神咒者發廣大菩提心誓度一切眾生世界於諸眾生起平等心上從此咒莫令斷絕淨薩粗若清淨着淨依課緣梵言等雙花百味飲食以用供養祭瞻依處更莫而潤如法從此時當有日光菩薩如無量神仙來為作證益其效驗我是當熱千眼照見千手護持從事以往所有世間經書悉能受持一切外道法術委託典籍亦能通達此咒此禮近84000種病悉皆自知無過差者亦能使令一切鬼神降諸天魔祭諸外道若在山野誦經坐時有諸山精雜味妄量鬼神幻相惱亂心不安定者從此咒依遍
色計被卜也若能如法眾賜於諸眾生起慈悲心者，當出一切善神龍王劍剛未即上隨維護寶力，其質如護眼睛如護幾眉，説偈敕若我顯密跡劍剛是烏初君圖，讓佢是不暴利是常假羅，常當擁護受持者，我顯摩希羅羅現劍剛羅陀迦毗羅，常當擁護受持者，我顯婆伽娑樓羅，滿善者波真陀羅，常當擁護受持者，我顯薩者摩訶羅，歐蘭登扎盤智羅，常當擁護受持者，我顯卑婆伽羅王，應得毗多沙和羅，常當擁護受持者，我顯佛摩心波羅，五部淨居嚴摩羅，常當擁護受持，我顯釋王心是心，大辯功德婆達羅，常當擁護受持者，我顯提頭黎渣王，神母女等大力眾，常當擁護受持者，我顯毗琉勒叉王，毗琉波叉毗沙門，常當擁護受持者，我顯兼色孔雀王，劣薩百菩提仙眾，常當擁護受持者，我顯摩尼巴陀羅，身子地像花羅婆，常當擁護受持者，我顯難陀巴難陀，菩伽羅龍依波羅，常當擁護受持者，我顯修羅乾他波，迦樓犍羅摩睺羅，常當擁護受持者，我顯水火雷電山歐盤茶和毗舍舍，常當擁護受持者，是諸善神及善龍王，雷等各有500眷屬，大利耶叉常隨擁護眾持，大悲神咒者其因若在空中，降野道宿孤眠是諸善神，分代宿為壁除災障，若在心實迷失道路，眾此咒故善神龍王化作善人是其正道，山林曠野佛小水火龍王護故發出水火軍，是焰菩薩復為眾子者說，消除災禍清涼之計，若係曠野山澤中逢值虎狼諸惡獸，蛇猿精微魍魎鬼民，從此咒莫能害，若行江湖滄海間，墮浪蛟龍魔羯獸，夜叉羅剎如願必盡，從此咒自藏忍，若逢軍陣賊圍繞，或被惡人奪財寶，至誠稱頌大悲咒，比起地心復道歸，若為王管修羅山，令與禁閉囚枷鎖，至誠稱頌大悲咒，觀自開印釋放還，若入野道古毒家，飲蛇有藥欲傷害，至誠稱頌大悲咒，毒藥
變成金路像。女人臨產生女人臨難生產時，邪魔借丈夫難忍，自成清頌大悲咒，鬼神退散安樂生。惡龍逆鬼行毒氣，業病侵靈明獄中，自心清頌大悲咒，疫病消除壽命長。龍鬼流行諸毒種，痈瘡膿血通火坎，自心清頌大悲咒，心多毒種隨口消，眾生續惡起報善，咒嘴結怨仇，自心清頌大悲咒，煙眉還着於本人，惡生左亂發烈士，淫欲火盛心迷倒，氣背妻衰愛貪染，晝夜邪思冇暫停。若能清頌大悲咒，淫欲火滅邪心除。我若講讚周公力，衣潔清揚無盡，其餘是觀世音菩薩高梵天現誦此咒，胡遍取胡色善作索，咒律沙依遍結在二十。依結係寒似陀羅尼時，過去憍薩憍耶行菩薩諸父所說，何為諸行人修行六道未滿足者，故未發菩提心者，徒令發心故。人未證果者，徒令證故。若甚至第千世界內諸神仙，人未發無生菩提心者，初發心故。若諸眾生未得大乘信經者，以此陀羅尼為神力故，令其大乘種子發芽增長，以惡方便慈悲力故。皆得成辦有三千大千世界，幽隱暗處三途眾生聞我此咒，皆得離苦，有諸菩薩未皆多住者，得故乃至令得沙處地故，又令得到苦地故，自然成就三沙而上八攝隨應好若聲聞，人聞此陀羅尼依經，以者修行，書寫此陀羅尼者，以揸者先如法而住者，是沙門果般橋，自得若三千大千世界內山河石壁四大海水，能令湧沸雖未散，拍鐵為山，能令搖動有力，雖如未親，其中眾生悉力發無生菩提心，若諸眾生願者於三千日情持齋戒誦此陀羅尼，必果所願從生死際之生死際，一切惡業並皆滅盡三千大千世界內。諸佛菩薩梵師四天王神仙龍王世界正智，若諸人天從持此陀羅尼者，其人若在江河大海中沐浴，其中眾生得此人如神之水沾着其身，一切惡業重罪悉皆消滅，即得轉生他方淨土，蓮花化生不受胎生十輪之身，何況受此毒種者？
持者行於道路，大風時來吹，此人身無法依附。如風下過主類，眾生得其人。飄身風吹着身，這一切重罪惡業並皆滅盡，更不受三惡道報。夫前當知受持者福德果報不可思議，眾此羅尼者口中所出現音若善若惡，一切天魔外道天龍鬼神聞者皆是清淨法嚴，皆於其人起恭敬心，尊重於父從持此陀羅尼，且當知其人即是父真藏憍薩憍億恒河沙。愛惜故當知其人即是光明身，一切娛樂光明照故當知其人是慈悲藏行熱陀羅尼，叫眾生故。其人是妙法藏普攝一切諸陀羅尼門故當知其人是閃定藏八千三門上現前故當知其人是虛空藏常以空為管眾生故。其人是無畏藏龍天善山常護持故當知其人於藏口中陀羅尼煙無頓絕故當知其人是實諸藏心災惡劫不能壞故。人是解脫藏天魔外道不能稽流故當知其人若往藏常以陀羅尼療眾生病故。其人是神通藏有諸苦覺得自在故，其人功德真不可盡，善男子若復有人厭世間苦，僑長生樂者在閒靜清淨結界，晝衣着若水若食若香若藥雞就衣百不偏服，必得長命若能如法結界，依法受持成就其結界法者，取刀周二十一片，或地為界，或取淨水周二十一片，山着四方為界，取百芥子周二十一片，擇着四方為界，或以上道處為界，取淨灰周二十一片為界，或就五色線二十一片，四片為界，皆得若能如法受持，自然克果若聞此陀羅尼名字者，上滅無量劫生死重罪，何況眾持者？此神咒頌者當知其人而曾供養無量諸苦廣眾善根，若能為諸眾生拔其苦難，如法誦持者，即是舉大悲者，成佛不矯所見眾生，皆悉為眾靈彼爾聞，汝作菩提因是人功德無量無邊，真不可盡，若能精誠用心申持，齋戒為一切眾生懺悔先業之罪，憶自參謝無量劫來種種惡業，卡卡眾此陀羅尼勝勝波絕者，四沙門果此生即證其利，根有為觀方便者，攝地果位克和寶難，世間少少福報，所有僑潤無報果，
睡者也若欲使鬼者，夜足留情洗於天眼，像前設彈着，以種種香花飲食祭之，日如是，次日必來現身，隨人使令若使四天王者周壇上燒之，有此菩薩大悲願力心重過。此陀羅尼滅威神廣大過，復高阿難若有國土，是土國王若以正法治國，寬眾人沒不往眾生捨住有過，此日此夜身心精進從此如是，大悲心陀羅尼神咒令彼國土一切災難悉皆除滅。安樂又若為於他國冤敵素來侵擾百姓，報安大臣無叛逆披流行，水旱波調日月失道，如是種種災難起時，當造千眼大悲心，像面向西方，以種種香花床幡寶蓋或百味飲食之心供養其王有能，次日次夜身心精進從此如是，陀羅尼神妙將居外國怨敵，即自降伏國患精持補上擾惱國土，通同持心上向王節，百官皆行中斥。才女孝敬雙王諸龍鬼神，擁護其國宇宙順事，果實豐饒人民歡樂。如大惡病百鬼驚喜，鬼神邪魔好亂，其家惡人枉做口舌以上，謀害失家大小內外，不和者當向千眼大悲像前設其壇像，之心念觀世音菩薩，從此陀羅尼滿其千遍如上惡事，悉皆消滅，勇德安忍阿難巴呼言。此咒名何云何受，此復告阿難如是神咒有種種名，依名廣大圓滿，無礙大悲，依名叫苦陀羅尼，依名延壽陀羅尼，滅惡趣陀羅尼，依名破惡業障陀羅尼，依名滿願陀羅尼，依名退善自在陀羅尼，上地陀羅尼如是受持阿難巴呼言，世尊此菩薩摩訶薩名字何等，善能宣說如是陀羅尼呼言，此菩薩名觀世音自在，亦名現索，亦名千光眼善男子，此觀世音菩薩不可思議為神之力，已於過去無量劫中，以作苦境豪正法明如來，願力為欲發起，依提菩薩安樂成所諸眾生，故現作菩薩如大眾諸菩薩摩訶薩，凡舍龍神皆應恭敬。慶萬依提人天上須供養，盡稱名號打無量福滅無量罪，往生阿彌陀佛國，復告阿難，此觀世音菩薩所說神咒真實，不虛若
若請此菩薩來，周住巨羅雙心插遍燒。菩薩即來，若有貓兒所着者，取微利渣羅燒作灰和淨土利，念作貓兒形於天眼像切，就笨對刀子100片，段段割之亦100段，片片依咒依稱彼名，即用叉箍着，若為蠱毒所害者，布羅和絕女羅香曲等分以井花水衣食和煎取衣成於天眼像切，就以100片服即叉，若為惡蛇缺所斥者，取拳姜末。取乾姜末，就以7片着倉中立即取叉，若為惡願宏上謀書者，取淨土或面或拿，念作本形於天眼像前。笨鐵刀依100片，依咒依節依稱彼名燒盡，依100段彼者歡喜終身後重上外故。有幻眼睛慧者，若青盲眼暗者，若白雲赤魔無光明者，取阿利勒果、暗摩勒果、鼻希勒果3種各1顆，倒破西言，當然是為須護淨，莫使新產婦人及諸狗見口中念佛，以白蜜藥人乳汁和風眼中着其人乳，要須男孩子母乳女母乳煲成其藥和境還術，天眼像前周2100片，着眼中滿車日在深沙神服，眼睛還生青盲白雲者，光其成也。若病着者，取虎豹豺狼皮就3車片披着身上，即叉獅子皮最上，若比蛇色，取彼色人結靈，就審察遍着倉中即叉，若患惡若入心滿住欲使者，取塗膠1火弟小野，如塗火清水1色，和煎取半升，就切片燉火盡遮叉，其若磨使婦人煎。施鬼氣服施連並者，取住巨羅雙就3叉片，燒分鼻孔中油，取痴丸如吐粉，就3叉片吞即叉，神酒肉糊身及惡麻藥，取摩羅使羅和白芥子印成鹽，就3叉片於病兒床下燒其作，病兒即魔濟拼酒煲錦住也，若或以龍者就胡麻油着耳中即叉，一邊偏風以皮膚痛，手腳枯除者，取胡麻油煎青木上，就3叉片，摩色身上永得塗差油方才，純牛素就3叉片，摩夜叉，若患難產者，取胡麻油就3叉片，摩產婦臍中及玉門中即而生，若婦人懷人此時腹中，取阿波摩利騎草依大量清水而食，和煎取衣成，就3叉片服即出一無苦痛，胎衣不出者，亦服此藥這叉藥術還心中，可忍者名第施處，取君處老雙乳頭成者，一火就3叉片，口中着煙不閒，多少靈便吐遮叉，神護身酒藥若被火燒瘡，
具摩爾周心察遍途創常者差若還回從咬心取骨老末者半聲就心察遍伏者差重者一聲從魚裏索出來若還丁倉者腿令所言倒取執就心察遍創常即八根出立差若還形色眼中骨老單騎老取執就心察遍夜餓着眼中即差若還腹中痛和井花水和印成鹽心差火就心察遍伏半聲即差及眼中有路若及有翳者取車未熱倒路取渣周心察遍侵清池一索更就察遍着眼中即差還為夜不安恐怖出入驚怕者取八線作索就心切別作21劫係行恐怖遮除非但除暴亦打滅罪若家內還起災難者留之寸截1800段兩頭屠掃落滅依咒依消盡1800遍一切災難死皆除滅要在乎前作之若取白槍步就心察遍係着又堅係着又悲傷依切兜處論而處計打勝他車微葉枝柯穿節兩頭圖真牛鬚白mặt牛鬚依就依笑在依1800段日別三時是別依1800遍滿七日就是字唔通知也若欲降伏大力鬼神者取阿利釋迦柴就之別火中燒還須屠掃羅物要須於大悲閃像前作之葫蘆遮羅依大兩着琉璃瓶中之大悲閃像前就以800遍屠殺點額依齊天龍鬼神人及非人計識歡喜也若有身比枷鎖者取白鴿糞就依800遍塗於手上用魔枷鎖自奪也夫婦不和狀如水火者取鴛鴦美於大悲閃像前就依1800遍低比即眾神歡喜相愛故若有比重色甜妙及古果子者取淨灰淨沙或淨水就心察遍山田苗四邊從即退散也果樹兼就水灑者樹上從不敢食果也扶告阿難種種珍寶之具者當於如意諸手若為種種故安求安忍者當於選索手若為腹中諸病者當於寶缽手若為降伏依齊魍魎鬼神者當於寶劍手降伏依齊天魔神者當於八支羅手若為摧伏依齊怨地者當於金剛杵手若為依齊住寶為報恩者當於施無為手眼暗無光明者當於日精摩利手若為熱毒病求清涼者月精摩尼手若為形觀益積者當於寶弓手若為專念朋友早上逢者當於寶劍手若為身上種種病者當於陽之手若為隨身上惡障難者當於白忽手若為以替善和眷屬
當於和平守約為逼除異疾，虎狼柴炮諸惡獸者當於旁排守約為依替是奪好靈觀難者當於虎穴守。男女僕使者當於玉環守約為種種功德者當於白蓮花守。欲得往生十方淨土者當於青蓮花守約為大智慧者當於寶鏡守約為面見四方。當於紫蓮花守約為地中伏藏者當於寶劫守約為先導者。烏沙潤守約為生梵天者當於君持守約為往生。諸天宮者當於紅蓮花守。逼除他方逆賊者當於寶擊守約為召付以齊諸天善神者當於寶羅守約為使力以齊鬼神者當於足流長守約為十方諸父速來受守者當於數珠守約為成就依齊三妙梵音聲者當於寶鐸守約為口意詞辯巧妙者當於寶印守。善神龍王常來擁護者當於俱胝鐵鈎守約為慈悲福護依齊眾生者當於石像守。眾生常相恭敬愛念者當於合掌守約為身心之足污離諸佛邊者當於花付守約為生生世世常在父宮殿中。處胎藏中受身者當於化宮殿守。多聞講學者當於寶經守約為從劍身之苦失。菩提心常不退準者當於不退劍輪守。十方諸佛如來摩頂受記者當於頂上化付守。果羅諸谷迦者當於葡萄守。如是可求之法有其千條兼粗略說小以日光菩薩為受持大悲心陀羅尼者。神咒語擁護至南無波陀拘羅彌南無大摩摩利南無僧伽多耶利地利布比薩多占那摩。從此咒滅一切罪亦能逼摩卡除天災。若種一遍禮付一拜如是入別三時眾咒禮付未來之世所受身處當得依義相謀敦正可喜果報。耶佛為諸行人說陀羅尼咒語擁護之心地低土數扎阿若彌地烏道扎心其扎波黎地咩彌勒扎烏道扎拘羅地扎其摩扎娑婆訶眾此咒無遍取無色先作咒索同處繫此咒乃是過去事實行菩薩諸父所說我今亦說。行人作擁護故除一切障難故除一切惡病痛故一切諸善法故遠離一切諸怖畏故復高阿難如當心心清淨受持此陀羅尼廣宣流布於閻浮提。斷絕此陀羅尼能大利益三界眾生一切患苦迎身者。
自知無有不差者，以大神就周其故，是良得生之阿花果，何況有情有色眾生身有病患，自知不差者，必無是處善男子。為神之力不可思議，不可思議，嘆莫能盡。若報過去久遠以來廣種善根，乃知名字不可得聞，何況得見？大眾天人龍神聞我讚歎，皆應隨喜若有謗此咒者。謗彼憍薩憍益恒河沙諸苦，若於此陀羅尼生而不信者，當知其日永失大利80000000劫常輪惡趣。出其上報見佛報聞法孤島僧依齊眾會菩薩摩薩金剛微積梵師四天龍鬼神聞佛如來讚歎此陀羅尼，歡喜奉教修行千手千眼觀世音菩薩，廣大圓滿無礙大悲心，陀羅尼基南無那等那多那耶耶，南無阿利耶婆羅基地那波那耶菩提薩埵婆耶薩埵婆耶摩诃迦盧尼迦耶安薩婆那瑪耶蘇丹羅丹舍耶摩阿利耶婆羅基地舍婆那靈羅婆南無那那經耶利瑪摩賓多沙咩薩婆達頭蘇帕薩婆薩埵那摩婆薩埵那摩婆耶摩華達多丹俱多安摩婆羅嘿羅揭地迦羅地嘿利南摩達婆摩那摩那摩嘿摩嘿利陀因咕嚕基蒙度嚕耶帝摩耶帝羅那地利波那耶遮那摩摩伐摩那依希斯羅阿那僧布那舍利跋僧布那舍耶呼嚕摩那舍利蘇那舍利蘇嚕菩提耶菩提耶羅那經持地舍利那婆耶蒙那薩婆遮土耶薩婆摩遮土耶薩婆那於耶那耶薩婆那那經耶薩婆那那薩婆遮那遮那摩遮耶薩婆薩婆耶耶那摩遮土耶薩婆摩婆薩摩揭遮土耶薩婆那來經持分揭那耶薩婆揭那耶薩婆南無那等那多那耶耶那摩利耶婆羅揭地那分那耶薩婆摩安文多那波多耶薩婆南無那等那多那耶耶那摩利耶婆羅揭地那波那耶摩婆耶摩那多婆耶摩迦盧尼迦耶安薩婆來巴耶蘇丹羅丹舍婆羅揭地舍婆那靈羅婆南無那那經耶利摩賓多那美
Nam mô la đan đô đô la ye ye la mô ni ye bồ lô ki ni tôn quan la ye la mô an sinh tịnh tu ba đô ye la mô nam mô la đan đô la ye ye la mô ni ye sa bồ la ye bồ ni la la bồ ye mô la la bồ ye mô ye lô ni ye ye an sa ba la ba y su đan đô đan se nam mô lê đô e mô a lê ye bồ lô ki ni si bồ la đan đô bồ mô đô la kim ye si lê mô vân đô sa mê ta đầu số bằng ở sơ dân sa bồ tát tô nam mô bồ tát tô nam mô bồ đề mô va ta hồ đảnh di đô an a bồ lô he lô kế tỳ tỳ he li ma bồ đề sa đô ta bồ ta bồ mô la mô he li đô dân cú lô ký môn tô lô ích se ye tỳ tỳ đô la tỳ lý ni si bồ la ye la mô la bồ đề li hi ô la san bồ la se li vật san bồ la se ye hu lô mô la hu lô he li so la se li su lô bồ thầy ye bồ thọ ye mi ni ye la yin se li la bồ ye mô na sa bồ mô si thô ye sa bồ si thô ye se va la ye sa bồ na la yin se sa bồ mô la sa bồ la đăng mô đề ye sa bồ mô si thô ye sa bồ ye ki la bồ si thô ye sa bồ đô mô ki si thô ye sa bồ phần kề la ye sa bồ mô bồ đi sinh ki la ye sa bồ nam mô la đan đô đô la ye ye hồ lô ki ni sa phan la ye sa bồ an sinh tịnh tu ba thọ ye sa bồ bồ ye bồ lô mi tô sấm kinh quân gì thôi bồ sa hằng sấm bồ ye bồ lô mi tô siêu kinh hồ hoành cai hôn se lệ chỉ lệ bồ gì hồng hồng bồ gì se chỉ hồng hồng chỉ se thầu ra hằng se bồ rì se lệ chỉ ba hồng sa bồ mì bồ cầu bồ trình bồ đăng bồ cảm thì cô hông trong hồ se hồ đầu ra hằng se hồ á bê chỉ sanh gì hồ sa sinh ra mì chốt phạt lại ye mồ gì se cài mồ mì ye mồ mình cho đến ye mồ lỗ si chuẩn mồ đà mi tô chi ye hồ tây tô đây bồ đề sa tô ye bồ ye bồ lo mi lo bồ rim mồ qua lại cô ya hông bồ yến lệ đinh tô mộng sáng địa bàn sáng dày chi bồ ye bồ lo mi lo bồ đề bồ lo si biểu sam bồ thầy bồ chi bồ lo mi lo đi lại thân cháu đi lại mình cháu đi hồ san cháu đi hồ lắng thân cháu bồ hay bồ đề ba ya bồ lo mi lo cháu chế sư cháu nghe đây bồ lo chân nghe đây bồ thầy sa bồ ye bồ lo mi lo ai bồ ye bồ lo mi lo ai bồ
I